บัดนี้ก็ได้เข้ามาในถ้ำพี่น้องนี่ ตอนนี้อยู่นอกถ้ำได้ นี่คือเป็นถ้ำ วังถ้ำ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ มื้อนี้มาบริเวณวังถ้ำพี่น้องนี่ แถวนี้เขาเอาหัววังถ้ำได้นี่ หลานชายเพิ่นไปทางหนึ่งได้ ลุงมาทางหนึ่งได้นี่ แถวๆ นี้คือเป็นเขตของวังถ้ำได้ ในตำนาน ตำนานหยังกัน เข้าไปนี่ก็เป็นถ้ำ พ่อเว้าประวัติได้ นี่ ถ้ำเข้าไปนี่ แต่บ่กล้าเข้าไปได้นี่ ยามหน้าฝนพี่น้องผู้ บ่กล้าเข้าไป ผู้เขาใน ไปถ้ำเขาในผู้นั้นนี่ นี่คือถ้ำบริเวณวังถ้ำ บ้านอ่าง ตำบลนาตาล แต่ทางเทิงได้ วังถ้ำอยู่ใต้ไปเลย อันนี้ก็หัววังถ้ำก็มีถ้ำนี่ ย่างเข้าไปนี่ก็เป็นถ้ำข้างใน แต่ว่ามื้อนี้บ่ได้ถือโมแบตมาพี่น้อง บ่กล้าเข้าไปเด้ นี่ สิเอาภาพทางนอกให้เบิ่งไว้ง่ายนี่ นี่คือเป็นภาพของวังถ้ำ บ้านนาอ่าง ตำบลนาตาลได้นี่ นี่แหละ ไผบ่เคยมากะ นี่คือบริเวณวังถ้ำ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าปานทองคำผสม มื้อนี้บ่ได้เอาโมแบตมานำ บ่กล้าเข้าไปไว้ง่าย ในถ้ำนี่ เอาแค่ถ้ำทางนอกนี่ละนี่ ทางในบ่กล้าเข้าไปได้ นี่ นี่คือเป็นภาพบริเวณวังถ้ำ ผู้ใดผู้ ทางในมีถ้ำ ผู้ใดผู้ มันสิย่างเข้าไปในผู้ใดผู้ มีถ้ำ ลึกเข้าไปในผู้ใด บ่กล้าเข้าไปได้ นอกจากมันบ่มีโมแบตพี่น้อง เลยเอาภาพไปทางนอกไว้แล้วให้เบิ่งนี่ ตัวนี้ก็ออกจากถ้ำได้บาดนี่ บาดนี้อยู่หลังถ้ำได้นี่ อยู่หลังถ้ำ ลงไปนี่คือเป็นทางเข้าถ้ำเลย ตาดอน ลัดเดียวพี่เด้อ เด้อ ลุงถ่ายพี่ได้ มาพี่เด้อ นี่ก็คือเป็นทางเข้าถ้ำได้นี่ แต่มันมืด เดี๋ยวบ่กล้าเข้าไปเลย นี่ บ่กล้าเข้าถ้ำได้ ยากนี่ บ่ได้โมแบตมานำพี่น้อง มื้อนี้บ่กล้าเข้าได้ บ่กล้าเข้าไป เอาภาพนี่แหละ บ่กล้าเข้าไปในเลย เอาภาพแค่ทางเข้าถ้ำ มื้อนี้บ่มีแบตพี่น้อง บ่กล้าเข้า บ่กล้าเข้า เอาแค่ทางเข้าถ้ำให้เบิ่ง